2024년도 가장 인기 많고 평점이 좋은 상품만 소개합니다. 소중한 시간, 베스트 픽업이 도와드릴게요. 1위부터 5위까지 지금 바로 시작합니다. 5위입니다. 삼성전자 김치 플러스 328L 냉장고는 우수한 성능과 세련된 디자인으로 주방을 더욱 빛나게 합니다. 가격도 합리적이니 확인해보세요. 4위입니다. LG 오브제 메탈 김치 냉장고는 세련된 디자인과 넉넉한 용량으로 주방을 더욱 아름답고 실용적으로 변신시켜줍니다. 3위입니다. LG전자 DIOS 김치 냉장고는 세련된 디자인과 넉넉한 용량으로 주방을 한층 더 멋스럽게 만들어줍니다. 가격도 매력적이에요. 2위입니다. 삼성전자 김치 플러스 2021 뚜껑형 투도어로 세련된 디자인과 우수한 성능을 자랑합니다. 방문 설치 서비스로 편리하게 가질 수 있습니다. 1위입니다. LG전자 디오스 김치 냉장고는 217L 용량과 세련된 디자인으로 맛있는 김치를 신선하게 보관해줍니다. 할인 상품 링크를 통해 자세히 확인해보세요.